జానకి రాము ఇద్దరు భార్యాభర్తలు. వాళ్ళు ఎంత మంచి మనుషులు అంటే చాలా మంచి మనుషులు. వారి జీవితం తప్ప వేరే వాళ్ళ జీవితాల గురించి ఎక్కువగా ఆలోచించరు. ఎందుకంటే వేరే వాళ్ళ జీవితాల్లోకి వీళ్ళు వెళ్ళరన్నమాట. వీళ్ళ అనుబంధం ఎటువంటిది అంటే భార్యాభర్తలకు నిలువెత్తు ఆదర్శం వీళ్ళిద్దరూ రోజు పొద్దున లేచి పొలానికి వెళ్ళి వాళ్ళ పొలాలలో పని చేసుకొని మళ్ళీ ఇంటికి వచ్చి వాళ్ళ జీవితాన్ని వాళ్ళ కుటుంబాన్ని గడపడమే వాళ్ళ యొక్క పని. వాళ్ళిద్దరూ కలిసి పొలానికి వెళ్తూ ఉంటారు. పొలానికి వెళ్ళిన తర్వాత వాళ్ళకి కొన్ని కూరగాయల తోటలు ఉంటాయి. ఆ కూరగాయల తోటలలో వాళ్ళు పనులు చేస్తూ ఉంటారు. అప్పుడు సీతకి నడుము బాగా నొస్తుంది. నేను ఇంటికి వెళ్తాను అని చెప్పి జానకి వెళ్ళిపోతుంది. జానకి వెళ్ళిన తర్వాత ఇంటికి వెళ్ళి తనేం చేస్తుందంటే చపాతీ చేయడానికి సిద్ధంగా ఉంటుంది. కానీ ఏదో ఆలోచిస్తూ తనను తానే మర్చిపోతుంది. అలాగే ఆలోచిస్తూ టీవీ చూస్తూ ఉంటుంది. ఆమె ఎంతకీ కూడా తన ఆలోచన నుండి బయటికి రాలేకపోతుంది. అప్పుడు ఏమవుతుందంటే తను ఎందుకు అలా ఆలోచిస్తుందో తనకే తెలియదు. అంతలోనే రాము ఇంటికి వస్తూ ఉంటాడు. తను నడుచుకుంటూ వచ్చేసరికి అలా అడవిలో నడుస్తూ రాము ఇంటికి దగ్గరగా వచ్చేస్తాడు. అప్పటికి జానకి తన ఆలోచనల నుండి బయటికి వెళ్ళదు. అప్పుడు జానకిని చూసి సీత ఏమైంది అని అడుగుతాడు. అంటే జానకికి రెండో పేరు సీత. అప్పుడు తను చెప్తుంది, ఏం లేదండి, ఏదో ఆలోచిస్తూ ఉండిపోయా. అంటే నాకు నీరసంగా ఉంది, కొంచెం ఏదైనా తీసుకొస్తావా అంటే తను నాకు నడుము నొప్పిగా ఉందండి, ఇప్పుడే చేసిన టీ ఉంది తాగండి అని ఇస్తుంది. అప్పుడు ఇద్దరు కలిసి టీ తాగుతారు. తాగిన తర్వాత అలా కూర్చొని కొంచెం సేపు మాట్లాడుకుంటూ ఉంటారు. మాట్లాడిన తర్వాత సీత రాము కోసం తర్వాత నడుస్తూ జానకి వెళ్ళదు. తన ఊర్లో రాము కోసం మొత్తం మాత్రమే వెళ్తాడు. అప్పుడు రాము అని పిలుస్తుంది. చెప్పండి. అంతలోనే తను నిల్చొని చూస్తూ చెప్పకుండా వెళ్ళిపోయారు అని పొలం అప్పుడు పిలుస్తుంది. రాము పొలంకి ఒక ఇంటి పక్క నుండి వస్తాడు. వచ్చి ఎందుకు వచ్చావు సీతని చూస్తాడు అని అడుగుతాడు. చూసాక అడిగిన తర్వాత సీతని మీరు అడుగుతాడు, తినకుండా వచ్చారు, ఇక్కడ ఎందుకు నిల్చున్నావని ఏదైనా అడుగుతాడు కదా, మీరు చేసుకోగలుగుతారు. అడిగాక నాకేం కాదు, ఎందుకు వచ్చావు, నేను వచ్చేవాడిని కదా అని అడుగుతాడు. నన్ను చూసుకోవడానికి అంటే సీత అంటుంది, మీరు కనిపించలేదు రాము, అందుకనే మీకోసం వచ్చాను అని చెప్పిన తర్వాత చెప్తుంది. మీరు వాళ్ళిద్దరు కలిసి చెప్తుంది. అప్పుడు రాము మాట్లాడుకుంటూ బయట పొలంలో పని ఉంటే బయటికి వెళ్ళాను, సీతనే వచ్చేవాడిని కదా అంటే తిని వెళ్తే అయిపో కదా అని సీత. వాళ్ళిద్దరు తింటారు. మళ్ళీ ఇద్దరు కలిసి పొలానికి వెళ్ళిపోతారు. వెళ్ళిన తర్వాత వారి యొక్క పనులు వారిద్దరూ చేసుకుంటారు. చేసుకొని వారి జీవితాన్ని అలా గడుపుతూ ఉంటారు. వాళ్ళు ఎంత చక్కగా పని చేసుకుంటారంటే చక్కగా మాట్లాడుతూ వారి యొక్క భావాలను అర్థం చేసుకుంటూ ఒకరి బాధలను ఒకరు చెప్పుకుంటూ ఉంటారు. అలా చేసుకున్న తర్వాత మళ్ళీ ఇంటికి వెళ్తారు. ఎంత చక్కగా ఉంటారంటే వీళ్ళ జంట ఎప్పటికీ గొడవలు పడకుండా ఉంటారు. ఈ వీడియో మీకు నచ్చితే కనుక లైక్ చేయండి. ఖచ్చితంగా మీ సపోర్ట్ వల్ల సబ్స్క్రైబ్ చేసుకోండి. మీ వల్లనే మళ్ళీ ఇంకో వీడియో చేయాలన్న ఆలోచన నాకు వస్తుంది. కాబట్టి మీకు ఈ వీడియో చూస్తే ఏమనిపించినా జస్ట్ కామెంట్ చేయండి ప్లీజ్, మీ అభిప్రాయం.